އަދި މި ހަފްތާގެ ހެއްޔޭ އާނބޫ މެހްމާނަކީ ހަމަ ގައިމުވެސް މަރީއަށް ވަރަށް ޚާއްޞަ ބޭފުޅެއް. މުޅި ޓީވީއެމްއަށް ވަރަށް ޚާއްޞަ ބޭފުޅެއް. އަދި އަޅުގަނޑު ދަންނަވާނީ ބްރޯޑްކާސްޓިން ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވެސް އެހާމެ ޚާއްޞަ ބޭފުޅެއް. 23 އަހަރު މި ދާއިރާގަ މަސައްކަތް ކުރައްވާފަވޭ. އަދި އެހެންމެ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ދިމާވި ބޮޑެތި ކަންތައްތަކުގަ ބްރޯޑްކާސްޓިން ސްޓޭޝަނެއްގެ އެންމެ އިސް ދައުރު އަދާކުރައްވާފަ ވަނީ އާދެ، ތިން ފޭސްއެއްގެ މަތިން. އެހެންނަމަވެސް ހަމަ އަބަދުވެސް އެ ދާއިރާއެއްގަ ހުންނެވި ބޭފުޅެއް. އާދެ، އަޅުގަނޑުމެން އެންމެންގެ މޮންދު މުހައްމަދު އާސިފް. މަރުޙަބާ އިނގޭތޯ މޮންދު. ކިހިނެއްތޯ މޮންދު؟ ރަނގަޅު. މޮންދު، އެންމެ ފުރަތަމަ ހަމަ ހެއްޔޭ އާނބޫ ގޮނޑިން ދިމާވީމަ ދެން މަރީ އަހާލަން ޖެހެނީ ސްކޫލް ދައުރު ކިހިނެއްހޭ، ހަނދާންތައް ކިހިނެއް؟ ސްކޫލްގަ އަޅުގަނޑު އެންމެ ދުރު ހަނދާނަކަށް ހުންނަނީ މަޖީދިއްޔާގަ ބަހުގަ މަޖީދިއްޔާއަށް ދާ ހަނދާން. އޭގެ ކުރިން އަދި ހަނދާން ހުރޭ ރާޝިދާ ޔޫސުފާ ޝަފިޔާ ޒުބޭރު އެ ބޭބޭފުޅުން އަޅުގަނޑުމެންނަށް ކިޔަވައިދިން ހަނދާން. ގްރޭޑް 1 ނޫނީ އެލްކޭޖީ ހިސާބޭ. އޭގެ ފަހުން އާދަމް ޒާހިރު، ނާބްގޭ ޝިޔާމް މި ބޭބޭފުޅުން ކިޔަވައިދިން ހަނދާން ވޭ. ދެން ބަހުގަ ސްކޫލަށް އަންނަ ހަނދާން އެންމެ ބޮޑަށް އޭރު ވަނީ. ދެން ޑަބަލް ބޯ ފައިވާނަށް އަރާލާފަ. ފޮޓޯ އެއްޗެއް ނެތްތޯ؟ ދެން އެންމެ ބޮޑަށް ހަނދާން ހުންނަނީ އަބްޖީ ހެޑްމާސްޓަރަކަށް ހުންނެވިއިރު އަޅުގަނޑުމެން ވަރަށް ރީތިކޮށް ޔުނީފޯމް އަޅަން ހިތްވަރު ދެއްވި، ބާރު އެޅުއްވި. އެ ދުވަސްވަރު އަޅުގަނޑުމެން ބޫޓަށް އަރަން ފެށީ ފުރަތަމަ ސްކޫލް. ދެން އެއަށްފަހު ޕަތިރާޖާ، ސެމިއުއަލް އެ ހިސާބުން އައިސް އަނެއް ގްރޭޑް 10 އަޅުގަނޑު ނިމުނުއިރު އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެހިން ހަމަ އެބަ ތިބި. މިހާރުވެސް މި ދާއިރާގަޔާ އަދި ސަރުކާރުގެ ރަނގަޅު ވަޒީފާތަކުގަ ތިބި ބޭފުޅުން. އެހެންވީމަ މަޖީދިއްޔާގަ އަޅުގަނޑު ހޭދަކުރި ދުވަސްތަކަކީ ހަމަ ވަރަށް ރަނގަޅު ހަނދާންތަކެއް ހުރި އަދި ރަނގަޅު އެކްސްޕީރިއެންސްތަކެއް ލިބުނު ދުވަސްވަރެއް އެއީ. ދެން އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުގެ ކިޔެވުމުގެ ހަޔާތް ނިމުނީކީ ނޫން. އަޅުގަނޑު އޭ ލެވެލް ހަދަން ދެން ސިލޯނަށް ދިޔައީ. ގޮސް ސްރީލަންކާގަ 3 އަހަރު ވަރު ހުރެފަ އެނބުރި އައިސް ވަޒީފާއަށް މިވަނީ. މޮންދު ވިދާޅުވެއްޖެ މަޖީދިއްޔާގެ ދުވަސްވަރު ދެން ހަމަ ހުރިހާ ކަމެއް ވަރަށް އުފާވެރިކޮށް ތި އަޅުގަނޑުމެންނަށް ކިޔާލަދެއްވީ. އެއްވެސް ދުވަހެއްގަ ސްކޫލްގަ ކްލާހެއްގަ އިނދެގެން ނުވަތަ އެހެން ކަމެއް ގުޅުވިސް ދެރަތޯ ބޮޑުވެގެން ތިމަންނަ އުޅޭނީ މި ދާއިރާގެ ބްރޯޑްކާސްޓިން ދާއިރާ ނުވަތަ ކޮބާތޯ އޭރު ހިތުގަ އޮންނަ އެއްޗެއް؟ އަޅުގަނޑު ގްރޭޑް 8، 9، 10ގަ އުޅުނުއިރު އަޅުގަނޑު ވަރަށް ގިނަ ފިލްމު ގެންގުޅޭ. ވީއެޗްއެސް ފިލްމަށް އަޅައި އަޅުގަނޑު ބައްޕަ ދެން ކޮންމެސް ވަރަކަށް ފިހާރައަށް ކުއްޔަށް ވެސް ދޫކުރި ފިލްމް. ދެން އަޅުގަނޑު އަތުގަ އޭރު ހުންނާނެ ގާތްގަނޑަކަށް ހާހަކާ ގާތްކުރާ ވަރަށް ފިލްމް ވީއެޗްއެސް ޓޭޕް. ދެން އެ ކަލެކްޓް ކޮށްގެން އޭގެން މީހުންނަށް އެއްޗިތައް ދައްކައިދީ، ހިލޭ ހަމަ މީހުންނަށް ދީ، ޚާއްޞަ ގޮތެއްގަ މިއުޒިކް ޝޯތައް އަޅުގަނޑު އަތުގަ ހުރި ވަރަކަށް ނުހުންނާނެ އެއްވެސް މީހަކު އަތުގަ އެ ކަލެކްޝަނެއް. ވަރަށް ކުރީގެ ވުޑްސްޓޮކް ހިސާބުން ފެށިގެން އައިސް ހަމަ އެންމެ ފަހުގެ މިއުޒިކް ޝޯތައް ވެސް އޭރު އަޅުގަނޑު އަތުގަ ހުރި. ދެން ހަމަ މި ބޮޑެތި މިއުޒިޝަނުން ބެންހާގެ ހަބީބް ކަހަލަ ބޭފުޅުން އަޅުގަނޑުމެން އަތުން ބޮރޯ ކުރާނީ އޭރު ބައްލަވަން އެއްޗިތައް. ދެން ހަމަ އެ ކަލެކްޝަން ގެންގުޅުން ހަނދާން ވޭ. ދެން އެއަށް އަޅުގަނޑު އަނެއް ބޭނުންވާ ނަން އަރުވާލާ މިކަހަލަ ކަންކަމުގަ އަޅުގަނޑާ އޭރު ފާއިދު ފާރޫގް އަޅުގަނޑުގެ ހަމަ އެންމެ ގާތް އެކުވެރިޔާ ގުޅިގެން އެކަންކަން ކުރުމުގަ އަޅުގަނޑު އުޅުނީ. އެހެންވީމަ އެއް ވީއެޗްއެސް ޕްލޭޔަރުން އަނެއް ވީއެޗްއެސް ޕްލޭޔަރަށް ޓޭޕް ލައްވައިގެން އެޑިޓްކޮށް އަމިއްލައަށް ނަން އަރުވާ މިކަހަލަ ކަންކަން ކުރި ހަނދާން އޭރު ވޭ ހަމަ. އޭރު ދެން ވަރަށް ކުރާ ހިތުން ކުރި. އެހެންވީމަ އޭރުއްސުރެ މި ދާއިރާއަށް ވަރަށް ޝައުގު ހުރި. ދެން އަޅުގަނޑު އަބަދުވެސް ހަމަ ޓީވީ މޯލްޑިވްސްއަށް ވަންނަ ހިތްވޭ އޭރު. ގްރޭޑް 8، 9، 10ގަ އުޅުނުއިރު. ދެން އެ ދުވަސްވަރު އަޅުގަނޑު އަނެއްހެން ހުސްވަގުތު މިއުޒިކް ކުޅެނީ. ދެން މިއުޒިކާ މި ދާއިރާވެސް ގުޅުން އެބަހުރި. އެހެންވީމަ އޭގެ ތެރެއިން ކަމަށް ބޮޑަށް ލަފާ ކުރެވޭނަމަ މި އާދެވުނީ. ދެން ޓީވީއެމްގެ ހަމަ ފުރަތަމަ ވަޒީފާ ދެއްތޯ؟ ޓީވީއެމްގެ އަޅުގަނޑު 91ގަ މޭ ހިސާބުގަ ވަނީ ޕްރޮޑިއުސަރ ޓްރެއިނީއަކަށް. ފުރަތަމަ ވައްތާ ހަމަ ދެތިން މަސް ތެރޭގަ އަޅުގަނޑަށް ލިބިއްޖެ މެލޭޝިއަން ބޭސިކް ޓްރެއިނިން ކޯސް. ދެން އޭގަ އަޅުގަނޑާ ޝަމީމްއާ އޭރު މިތަނުގެ ޓެކްނިކަލް އެންމެ އިސް ބޭފުޅަކަށް ހުންނެވި ބޭފުޅާ ޝަމީމާ އެއްކޮށް އެ ދަތުރުގަ ދިޔައީ ގޮސް. ދެން އެތަނުން އަޅުގަނޑަށް ދަސްވި ދެން ގާތްގަނޑަކަށް ބޭސިކް ޕްރޮޑަކްޝަންގެ އެކި އެކި ޓެކްނީކްސް. ދެން އެއީ ދެން ވަރަށް ބޮޑު ހިތްވަރަކަށް ވި. އައިސް އަޅުގަނޑު ހިސާބުން ފެށިގެން ހަމަ ޕްރޮގްރާމްތައް ޕްރޮޑިއުސަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން ފެށީ. ދެން އަޅުގަނޑަށް ވަރަށް ގިނަ އެއްޗިތައް ދަސްވި. ދެން އޭރު މިތަނުގަ އުޅުއްވި ސީނިއާ ބޭފުޅުން ވަރަށް އެހީތެރިވެ ދެއްވި އަޅުގަނޑަށް. ހަމަ ހުރިހާ ކަމެއްގަ އަޅުގަނޑާ އެއްކޮށް ހަމަ ޝޫޓިންތަކަށް ގޮސް ކިޔާދީ އެމީހުންގެ ފަރާތުން އެނގުނު އެއްޗެއް އަޅުގަނޑަށް އޭރު މިތަނުގެ މާހައުލުގަ ދަސްވެފަ ހުރި. އޭގެ އިތުރަށް އަޅުގަނޑު އަމިއްލަ މަސައްކަތުން ހަމަ ރޭގަނޑު ހޭލާ ހުރެގެން ވެސް އަމިއްލަ މެޝިންތަކާ ކުޅެ ދަސްކޮށް، އަޅުގަނޑަށް އެއްވަރަށް އެޑިޓް ކުރަން، މިދެން މިތަނުގެ އެންމެ ރަނގަޅު މީހުންނާ އެއްވަރަށް އެޑިޓް ކުރަން ވެސް އިނގޭނެ އަޅުގަނޑަށް އޭރު. އެހެންވީމަ އަމިއްލަ މަސައްކަތުން ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑަށް ދަސްވި. ދެން 93ގަ އަޅުގަނޑަށް ޖަޕާނުން ލިބުނު ތަންކޮޅެއް ދިގު ކޯހެއް، 4 މަހެއްހާ ދުވަހުގެ އެޑްވާންސް ޕްރޮޑަކްޝަން ކޯހެއް. އެހެންވީމަ އެ ކޯހަށް ގޮސްގެން ދެން އިތުރަށް އަޅުގަނޑު މި އެއްޗިތައް ދަސްވި. ދެން ބޮޑަށް ޑޮކިއުމެންޓްރީ ހެދުމާ މި ކަހަލަ ކަންކަމަށް ޝައުގު އުފެދުނީ ހިސާބުން ފެށިގެން. މޮންދު ވިދާޅުވެފާނަންތޯ މި ގައިމު އޭރުގަ 91ގަ ޓީވީއެމް ހަމަ ގައިމުވެސް މިހާރާ ވަރަށް ތަފާތުވާނެ. ކިހިނެއްތޯ އެ ފުރަތަމަ ދުވަސް ޓީވީއެމްގަ އަދި ކިހިނެއްތޯ އެ ދުވަސްވަރު ޓީވީއެމްގަ މަސައްކަތް ކުރުން ކިހިނެއްތޯ ތަޖުރިބާ ކުރެއްވީ؟ އާދެ، އޭރު ދެން މި އެންމެ ދަތިކަމަކަށް ވަނީ ހަމަ މި އިފެކްޓްސް ލުމާ، ނަން އަރުވާލުމާ މި ކަހަލަ ކަންކަން. ދެން އަޅުގަނޑަށް ތަންކޮޅެއް ރީތިކޮށް ތާނަ ލިޔެވޭތީ އަޅުގަނޑު ހުންނާނެ ވަރަށް ގިނަ މިތަނުގަ އަނެއް ފިބާއިން ނޫނީ ވޮންޑު މާކަރުން ކަރުދާހުގަ ލިޔެގެން ނަން އަރުވާފަ ހުންނާނެ. ދެން ނަޒީރު އެއްބޭފުޅަކު، ނަޒީރުވެސް ލިޔުއްވާނެ. ދެން އޭގެ އިތުރަށް މިތަނުގަ އެސްއެމްސީ ކިޔާ ކުޑަކުޑަ ކޮމްޕިއުޓަރެއް އިންނާނެ. އެއަށް މި ސްޕޮޓްލައިޓް އެއްޗެހީގެ އަރުވާ ނަމަކީ ހަމަ އެއިން އަރުވާ ނަންތައް. ދެން ޕިކްސަލް ބައި ޕިކްސަލް ހަމަ އަކުރު ވެސް ލިޔަން ޖެހޭނެ. ހަމަ އެހާވެސް ދަތި އުނދަގުލުގަ އޭރު މަސައްކަތް ކުރަމުން އައީ. ދެން އޭގެ އިތުރަށް މިކްސެއް ކޮށްލަން ޖެހުނަސް ދެ މަންޒަރު މިހެން އޯވަލެޕް ކޮށްލަން ޖެހުނަސް ހަމަ ދެ ވީސީއާރް އެއްފަހަރާ ޓޭޕް ލައްވައިގެން އެއްވަރަށް މިކްސް ކުރަން މަސައްކަތް ކުރަން ޖެހުނު ޖެހުން އެއީ. ދެން ހަމަ މިހާރު ތަސައްވުރުވެސް ނުކުރެވޭނެ އިނގޭތޯ ކުރި މަސައްކަތް. އެހެންނަމަވެސް އޭރު ޓެކްނީޝަނުން ގޮތުގަ މަސައްކަތް ކުރި ޝުހާދު ސައީދު އެ ބޭބޭފުޅުން ވަރަށް ކުޅަދާނަ އިނގޭތޯ، ހަމަ ވަރަށް އާދަޔާ ޚިލާފް މަސައްކަތް. މިހާރު އެއިން އެއްޗެއް ބަލާލާ މީހަކު ނުބުނާނެ އެހާ މަސައްކަތް ކޮށްފައި. ވަރަށް މޮޅަށް ހުންނާނެ އެއްޗެހި ހަދާފަ. މޮންދު ޓީވީއެމްގެ ތިން ފޭސް ތެރޭގަވެސް އުޅުއްވާފަ. އެހެންނަމަވެސް ހަމަ ލީޑަރަކަށް އަބަދުވެސް ހުންނެވި މޮންދު އަޅުގަނޑުގެ ހަނދާނުގަވެސް އެހެން ބޮޑެތި ކަންތައްތައް ޓެލެތޯނެއް ވިޔަސް އަދި ސުނާމީ އަޅުގަނޑުމެންނަށް އައި ކާރިސާގަވެސް ދެން ފުޓްބޯޅަ މެޗެއް ވިޔަސް ދެން އަޅުގަނޑު މިހެން ނަން ހަމަ އެތައް ބައިވަރު އިވެންޓްތަކެއް ކީދާނެ. އެހާ މޮންދު އިސްކޮށް ހުންނަވައިގެން ބޮޑު ޓީމަކާއެކީ މަސައްކަތް ކުރައްވަން މި ޖެހެނީ. ކިހިނެއްތޯ އެ ތަޖުރިބާ އަދި ކިހިނެއްތޯ އެ މަސައްކަތްތައް ގެންދަވަނީ؟ ތިން ފޭސްއަކީ ތި ވިދާޅުވި އަޅުގަނޑު މި އެންމެ ފުރަތަމަ ވަންއިރު، ސަރުކާރު ޓީވީގެ ގޮތުގަ ނަން ވެފަ ނަންތަ ސަރުކާރުން ދެން އަންގާ ކަންކަން ކުރުމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ސަރުކާރުން މަގު ދައްކާލައްވާނެ. އޭގެ ފަހުން ދެން އެމްއެންބީސީގެ ދައުރު މި، އެމްއެންބީސީގެ ދައުރުގަ ތަންކޮޅެއް ބޮޑަށް ކޮމާޝަލްކޮށް މަސައްކަތް ކުރި ވިޔަފާރި ވިސްނުމުގަ އާމްދަނީ ހޯދުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދީގެން، ކޮންމެ މިނެޓަކީ ހަމަ ފައިސާ ލިބޭނެ ކަހަލަ މިނެޓަކަށް ހެދުމަށް. ދެން އޭގެ ފަހުން އަޅުގަނޑުގެ މި ފަހު ދައުރުގަ އެމްބީސީގަ މި މަސައްކަތް ކުރަން ޖެހުނީ. އެމްބީސީއަކީ ޕަބްލިކް ސަރވިސް ބްރޯޑްކާސްޓެއް، ހަމަ ފުލް ފްލެޖްޑް ޕަބްލިކް ސަރވިސް ބްރޯޑްކާސްޓެއް. ދެން މި ކޮންމެ ފޭސްއެއްގަ ވެސް އާންމު ހޭލުންތެރިކަމަށް ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވުނު. ރައްޔިތުން ހޭލުންތެރި ކުރުވާދީ، އުނގަންނައިދީ، އިންފޯމް ކޮށްދީ، އަދި މުނިފޫހި ފިލުވައިދިނުމަށް ހަމަ ހުރިހާ ދައުރެއްގަ ވެސް މަސައްކަތް ކުރަން ޖެހުނު. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑަށް އެކަމަށް އެންމެ ގަޔާވެގެން މަސައްކަތް ކޮށްލަން ލިބުނީ މި އަޅުގަނޑު ބުނާނީ ހަމަ ހައިބްރިޑެކޭ އެއީ. އަނެއް ކުޑަކޮށް ފައިސާ ވެސް ހޯދަން މަސައްކަތް ކޮށްފަ، އަދި ހޭލުންތެރި ކުރުވަން ވެސް މަސައްކަތް ކުރީމަ. ޕަބްލިކް ސަރވިސް ބްރޯޑްކާސްޓިންއާ ކޮމާޝަލްއާ ދެބައި ވެސް ހިމެނިގެން މަސައްކަތް ކުރަން އަޅުގަނޑު އެންމެ ބޭނުންވީ. ދެން އަޅުގަނޑުގެ ކެރިއަރގަ ހަމަ ހަގީގަތުގަވެސް އެންމެ ބޮޑަށް އަނެއް މަސައްކަތް ކުރީ ހަމަ ޕަބްލިކް ސަރވިސް ބްރޯޑްކާސްޓަރެއްގެ ވިސްނުމުގަ އާންމުންގެ ހޭލުންތެރި ކުރުވުމަށާ އަދި ތައުލީމީ ގޮތުން އެމީހުންނަށް އެއްޗިހިތައް ބުނެދިނުމަށާ މުނިފޫހި ފިލުވައިދިނުމަށް. ކޮންމެ ޕްރޮގްރާމެއްގަވެސް މިކަހަލަ އެލެމެންޓްތައް، ސެގްމަންޓްތައް ހިމެނޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. މުނިފޫހި ފިލުވުމުގެ ޕްރޮގްރާމެއްގަވެސް އޭގެ ތެރެއިން ކޮންމެސް ކަހަލަ ރަނގަޅު މައުލޫމާތުތަކެއް ދެވޭނެ ގޮތަކަށް ހެދޭތޯ މަސައްކަތް ކުރަން. އެއީ އަޅުގަނޑު ހިތަށް އަރަނީ ބްރޯޑްކާސްޓިންގ ހަމަ އަބަދުވެސް ވިސްނަން ޖެހޭނެ ކަމެކޭ. ދެން ހަމަ މިދެންނެވިހެން އަޅުގަނޑުމެންގެ މި ތިން ފޭސްގަ ވެސް އަނެއް ދުވަހެއް ދުވަހަކަށް ހަމަ ރަނގަޅު ކުރެވެމުން އައިސް އަނެއް އެމްބީސީގެ ދައުރު ފެށުނުއިރު، ވަރަށް ބޮޑުތަން އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޝަން ތަރައްގީ ކުރެވިފަ ހުންނާނީ. އަނެއް އެހެންވީމަ އެ ހުރިހާ ކަމެއް ވެސް ކުރުމުގަ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ސްޓާފުންނާ، އިދާރީ ސްޓާފުންނާ ޕްރޮޑިއުސަރުން ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތެއް ކޮށްފަ އޮތީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަށީގެންވާ ތަމްރީން ނެތި ވަރަށް ގިނަ މުވައްޒަފުން އެބަތިބި. އެހެންނަމަވެސް ހަމަ ތަޖުރިބާގެ އަލީގަ ވަރަށް ހިތްވަރުކޮށްގެން އިރާދަކުރެއްވީތީ އަދިވެސް ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ ނަމްބަރ ވަންގައި ޓީވީއެމް އޮތީ. އެހެންވީމަ އެ މަސައްކަތުގަ އަޅުގަނޑަށް ޝާމިލް ވެވި، އޭގެ ހިއްސާއެއް އަޅުގަނޑުގެ ވެސް އޮތީތީ އަޅުގަނޑު ވަރަށް އުފާވޭ މިއަދު. މޮންދު އެންމެ ހަނދާންކޮށްލަން ބޭނުންވާނެ ދުވަހަކީ ކޮބާ؟ މި 23 އަހަރު ދުވަސް ތެރޭ ހުންނާނެ ވަރަށް ގިނަ ދުވަސްތަކެއް. އޭގެ އިވެންޓެއް ނުވަތަ ކަވަރ ކުރުމުގަ ދިމާވި ކަމެއް ނުވަތަ ހަނދާންކޮށްލަން ބޭނުންވާނެ. އަޅުގަނޑު ހަނދާން ނުނެތޭނެ ހަމަ އެއްކަމަކީ، އަނެއް ސުނާމީ ކާރިސާ އިނގޭތޯ. އޭގަ އަޅުގަނޑުމެން 22 ރޭ 22 ދުވާ ނޮން ސްޓޮޕް މަސައްކަތް ކުރަން ޖެހުނު ޖެހުން 24 އަވަރސް. އޭގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ދުވަހު އަޅުގަނޑަށް ހުންނާނެ ހޭލާ ހުރެވިފަ މިތަނުގަ. ދެން ވަރަށް ކުޑަ ވަގުތުކޮޅަކު ނިދާލާފަ އަނެއްކާވެސް އައިސް. އަޅުގަނޑަށް މި ސުނާމީ ކާރިސާ ދިމާވި ގޮތަކީ، އޭރު އަޅުގަނޑުމެންގެ އިސްކޮށް ހުންނެވި ހުސެން މުހައްމަދު ވެސް އޭރު ވީ ރާއްޖެ ތެރޭގަ ކޮންމެސް ރަށެއްގަ ކަނޑުމަތީގަ ހުންނަވަނިކޮށް ސުނާމީ އައީ. ދެން އަޅުގަނޑު އެދުވަހު ގޭގަ ނިދަން އޮވެފަ، ކޮންމެސް ކަމަކު ހޭލާ އެރޭ ހުރެފަ ނިދަން އޮވެފަ 9:30 ހާކަށް އޮފީހަށް އައިރު މި ފެންނަނީ ތީމުގެޔާ ހަމައިން އަނެއް މަގުމަތީގެ އެއްޗިހިތައް ހުރިތަން. ދެން އަޅުގަނޑާ ޝުހާދާ އެކު އެކީގަ އޭރު އޮފީހަށް އައީ ހަމަ. ދެން އައިސް ވަތް ގޮތަށް ނުނުކުމެ ތިން ރޭ ތިން ދުވާ އަޅުގަނޑުމެން ތިބެފަ ނުކުތީސް ފުރަތަމަ. އެހެން އެހިސާބުން ފެށިގެން އަޅުގަނޑުގެ މަސައްކަތް ފެށުނީ. ދެން އަޅުގަނޑު ވެސް ހުންނާނެ ރާއްޖެތެރޭ މަރިޔާ އެއްކޮސް ހުންނާނެ ދެވުނު ކަންނޭނގެ ކޮންމެސް ރަށަކަށް ގޮސް ރިޕޯޓް ކުރެވިފަ ހުންނާނެ. ހަމަ އެގޮތަށް ދެން އެކަމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ޝާމިލްވެ އުޅެވުނު. ދެން ރައްޔިތުންގެ އިހްސާސްތައް އޭރު އަޑުއިވި އަޅުގަނޑުމެންގެ ދެން ހިތަށް ވަރަށް ފުން އަސަރު ކުރި އިހްސާސްތަކެއް އޭރު ކުރެވުނު. އަނެއް އޭގެ ތެރޭގަ އުޅެން ޖެހުނީމަ އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ދެން ހަނދާނުން ތާލަން ދަތި އަނެއް އެންމެ ބޮޑު އެއް ހާދިސާއަކީ. ދެން އޭގެ އިތުރަށް ޓެލެތޯންތައް ހުންނާނެ ވަރަށް ގިނަ. ހުރިހާ ޓެލެތޯނެއްގަވެސް އަޅުގަނޑު އުޅެވިފަ އެބަހުރި. ދެން ޓާގެޓެއް ކަނޑައަޅާފަ އެ ޓާގެޓަށް ރީޗްވާން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރަން ޖެހުނު. އެހެންވީމަ އެ ފައިސާ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި މަސައްކަތް އެއީ ދެން ހަމަ ހަނދާނުން ނައްތާލަން ދަތި އެކްސްޕީރިއެންސް އެވެސް ހަމަ ދެން ހޭލާ ތިބެ ހަމަ ވަރަށް ބޮޑު ޓީމަކާއެކު ވަރަށް ރަނގަޅު ޓީމް ވަރކަކާއެކު ކުރިއަށް ދިޔަ މަސައްކަތްތަކެއް. އެކަހަލަ ދެން ބޮޑެތި އިވެންޓްތައް ހަމަ އަބަދު ހަނދާން ހުރޭ ހަމަ. ދެން މޮންދު ހަމަ ޓީވީގެ ސީއީއޯ އަދި އިސް ބޭފުޅެއްގެ އިތުރުން މޮންދުގެ އަޑަކީ އެ އަޑެއް އިވުމުން މީހުންގެ ހިތްތަކަށް ވަރަށް އެހެން ކަހަލަ އިހްސާސްތަކެއް ގެނެސްދޭ. އަދި ކޮންމެ ކަހަލަ ރިޕޯޓެއް ވިދާޅުވެސް އަދި ދާދި ފަހުން މިވަނީ މި ގުރުއާންގެ ތަރުޖަމާ ވެސް ހަމަ އެ މޮންދުގެ އަޑުން އަޅުގަނޑުމެންނަށް މިހާރު އެބަ އިވޭ ހަމަ ޓީވީ. ދެން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރީތި އަޑެކޭ، ވަރަށް ފުރިހަމަ އަޑެކޭ. އެ މަސައްކަތުގެ މޮންދު ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ނީވޭ ދުރުދުރުން މޮންދުގެ އަޑު އިވެނީ. އަޅުގަނޑުގެ އަޑު ގިނަވެގެން އަޅުގަނޑަށް ވެރިން އަންގާފަ އެބަހުރި ހުއްޓާލަން އަޑު އެޅުން ވެސް އިނގޭތޯ. ދެން އަޅުގަނޑު އެހާ ކުރާ ހިތުން ކުރި ކަމެއް. ބައެއް ޕްރޮގްރާމްތައް ހަމަ އެއް ބޫތުން ނުކުމެފަ އަނެއް ބޫތަށް ވަދެފަ އަޅާލާފަ، އަނެއްކާ އަނެއް ބޫތަށް ވަދެފަ އަޅާލާފަ، ނިއުސް ރޫމަށް ވަދެ ނިއުސް ރޫމްގެ އެއްޗެއް އަޅާލަދީފަ. ދެން މުޅި ދުވަހު އަޅުގަނޑުގެ އަޑު އިވޭ ދުވަސް ވެސް ދާނެ. ދެން އެހެން ނަމަވެސް، ތަންކޮޅެއް ގިނައިން އިވުނީމަ ފޫހިވަނީ ކަންނޭނގެ. ދެން ވެރިން އަންގާފަ އެއްދުވަސްވަރެއްގަ ހުއްޓާލަން ވެސް އަޑު އެޅުން މަދުކޮށްލަން. ދެން އެގޮތަށް ކޮންޓްރޯލް ކުރަމުން އައިސް މިހާރު އަޅުގަނޑުގެ މި އެމްބީސީގަ، އެމްއެންބީސީ ދައުރުގަ ފެށި މަސައްކަތް ގުރުއާން ތަރުޖަމާ އަޑު އެޅުން. އެ މަސައްކަތް މިހާރު ދެން ނިމުމަކާ ގާތްވަނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް އެ ފުރުސަތު އެމްބީސީން ދެއްވައިފިޔާ އަޅުގަނޑު ނިންމާލާނަން. އަޅުގަނޑު އެދިފަސް އޮންނާނެ އަޅުގަނޑު އެ ފުރުސަތު ދެއްވާށޭ އަޅުގަނޑު މަސައްކަތް ނިންމާލަން. އެހެން ނަމަވެސް އަޅުގަނޑުގެ މަސައްކަތުގެ ހުސް ވަގުތު ކުރާ އަޑު އަޅަން ވަގުތު ހޯދާ މި ކުރަނީ. އެހެންވީމަ އެ މަސައްކަތް ދެ އަހަރު ވެގެން ދިޔަވެސް ނުނިމި އޮތީތީ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން ހަގީގަތުގައި. އަޅުގަނޑުގެ ވެސް އަނެއް ސިއްހީ ހާލަތު ތަން ނުދިނުމުން ވަރަށް ގިނަ ދުވަސްތަކެއް ދިޔަ އަޑު ނޭޅި ވެސް. އޭގެ އިތުރަށް ދެން މިކޮޅުގެ ބައެއް ކަހަލަ މަސައްކަތްތައް ބުރަވެގެން ގޮސް ނޭޅި ދިޔައީ. ދެން އެހެން ނަމަވެސް އަނެއް އަޅުގަނޑުގެ ބްރޯޑްކާސްޓިން ހަޔާތުގަ އަޅުގަނޑަށް ވަރަށް އުފާވެރިކަމާ ހިތްހަމަޖެހުނު ކަމެއް އަޅުގަނޑަށް އަޑު އެޅުން އެއީ. ވަރަށް ގިނަ ބައެއްގެ އަނެއް ހެޔޮ ބަސްތައް އަޅުގަނޑަށް ރައްދުވި. އެހެންވީމަ، އަޅުގަނޑުގެ މި ޕްރޮޑަކްޝަންތަކަށްވުރެ ވެސް ބޮޑަށް އަޅުގަނޑުގެ އަޑާ ދޭތެރޭގަ ލިބުނު ހިތްހަމަޖެހުމާ ހެޔޮ ބަސްތައް އަޅުގަނޑު އެޕްރިޝިއޭޓް ކުރަން އަދި އެކަން ހަނދާން ބަހައްޓަން އުފާ ކުރަން އެކަމާ ދޭތެރޭގަ. އާރިފާގެ ކުދިން އެކުދިންގެ ލޮބުވެތި ބައްޕަޔަށް ހެޔޮ ދުޢާ ކުރި. މިއީ އާރިފާޔަށް މަދުން ނޫނީ ނުލިބޭނެ ފުރުސަތެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކީރިތިވަންތަ ﷲ ގެ މާތް ރަޙްމަތްފުޅުން ދިވެހިންގެ މައްޗަށް މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގެ ނޫރު ޢާއްމުވެގެން ދިޔައީ ހިޖުރައިން 548 ވަނަ އަހަރު. މަންމަގެ އަޑުދަށުން ޝަހާދަތް ކިޔައިގެން އެ ހިތްހަމަޖެހުމުގަ ނިދާލަން ހާދަ ބޭނުމޭ. މަންމައެއްގެ ލޯތްބާ ކުލުނާ އިޙްސާންތެރިކަމަށް އެދި ގިސްލަ ގިސްލަ އެބަ ރޮމޭ. މޮންދު ދެން މި ދާދި ފަހުން މަރީއެއްވެސް ހަމަ ވަރަށް ސޭޑް ނިއުސް މުޅި ޓީވީއެމްގެ އަދިވެސް ހަމަ އެންމެންވެސް މޮންދު ވަޑައިގަތީ. ދެން މޮންދުގެ މި ޓްރާންސްފަރ ވި އެހެން ޗެނަލްއަކަށް ދިޔަ ވަޑައިގަތުމާ އަދި އެއީ ކިހިނެއް ދިމާވި ކަމެއްތޯ އަދި އަޅުގަނޑުމެން އަނެއް ދެކޭ ގޮތުގަ ޓީވީއެމްއަށް ހަމަ ގައިމުވެސް ލިބުނު އުނިކަމެއް އެއީ އެހާ ގިނަ ދުވަސްތަކެއް ކޮށްފަ މިކޮޅުން ވަޑައިގަތުން. ދެން މި ވަރަށް ބޮޑު ޑިސިޝަނެއް އިނގޭތޯ އަޅުގަނޑު ނެގީ. އަނެއް ވަރަށް ދުވަސް ވެއްޖެ މި ކަހަލަ ބަދަލެއް ގެންނަން އުޅޭތާ. ދެން އަޅުގަނޑުގެ އަނެއް ދުރު ވިސްނުމުގަ އެބަހުރި ހަމަ ރާއްޖޭން ބޭރުގަ ޚިދްމަތް ކުރުން ވެސް އިނގޭތޯ މި ދާއިރާއިން ހަމަ. ދެން އަޅުގަނޑަށް އޮފަރެއް ވެސް ލިބުނު، އޭޝިއާ ޕެސިފިކް ބްރޯޑްކާސްޓިން ޔޫނިއަން ވެސް، އޭއައިބީޑީގެ ވެސް. ދެން ނަމަވެސް އޭރު ދިރިއުޅުމުގެ ހާލަތު ހުރި ގޮތުން މި ދެވެން ނެތި ގެން އެ އޮފަރ ގަބޫލު ނުކުރީ. އެހެންނަމަވެސް އަނެއް އަޅުގަނޑުގެ ޕޯޓްފޯލިއޯ ރަނގަޅުކޮށްލާ ނޫނީ އަޅުގަނޑުގެ ސީވީ ރަނގަޅުކޮށްލާއިރު ކޮމާޝަލް ދާއިރާގަ ވެސް އަދި މި ސްޓޭޝަންގަ 23 އަހަރު އުޅުނު ކަމުގަ ވެސް އެހެން ތަނެއްގަ ވެސް މަސައްކަތް ކޮށްލާފަ އޮތީމަ އޭގެ ފައިދާ ވެސް މުއްސަނދި ވޭ އެބަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އަނެއް އެއީ އެއް ސަބަބު. އަނެއް ސަބަބަކީ ދެން އަޅުގަނޑުގެ ދިރިއުޅުން މި ވަގުތު ހުރި ގޮތުން އެބަ ޖެހޭ އަޅުގަނޑަށް ވެސް ސެލްފް ސަފިޝަންޓް މީހަކަށް ވާން ދެއްތޯ، އާމްދަނީގެ ގޮތުން ވެސް ރަނގަޅު އެއްޗެއް ލިބޭނެ ގޮތެއް ވޭތޯ ބަލަން. އެކަހަލަ ސަބަބުތައް ވެސް މީގެ ތެރޭގަ ހިމެނޭ. ދެން އެހެންވީމަ، މި ދާއިރާއިން އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ޚިދްމަތެއް ކޮށްދެވުނު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި އެހެން މީހުން ވެސް ގަބޫލު ކުރޭ އެކަން. އަޅުގަނޑު މި ދާއިރާއިން ވަކިވީމަ އަޅުގަނޑަށް ލިބުނު ކޮމެންޓްސްތައް ހަމަ ވަރަށް ޕޮޒިޓިވް، ވަރަށް މީހުން މަގްބޫލް މީހެއް ގޮތުގަ ފާހަގަކޮށްފަ ކޮމެންޓްސް ފޮނުވާފަ ހުރީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަނެއް ހަމަ ގައުމަށޭ މި ޚިދްމަތް ކޮށްދެވެނީ މި ދާއިރާއިން. ހަމަ އެހެން ތަނެއްގަ މަސައްކަތް ކުރިޔަސް ހަމަ ގައުމަށޭ. އަޅުގަނޑަކީ އެއްވެސް ހާލެއްގަ ސިޔާސީ ވިސްނުމެއްގަ ބްރޯޑްކާސްޓް ކުރަން ނުކުންނަ މީހެއް ނޫން. އަޅުގަނޑުގެ ހަމަ ހުރިހާވެސް އުއްމީދަކީ އަޅުގަނޑު މަސައްކަތް ކުރާ ތަނެއްގަ ކޮލިޓީ ޕްރޮޑަކްޝަންތަކެއް ނެރުން. ރަނގަޅު ފެންވަރުގެ، މިހާރަށްވުރެ ރަނގަޅު ފެންވަރުގެ އެއްޗިހިތަކެއް ނެރެވޭތޯ މަސައްކަތް ކުރުން. ހަމަ ރައްޔިތުންނަށް ފައިދާ ހުރި. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ކޮންމެ ތަނެއްގަ އަޅުގަނޑު މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑު އެމްބީސީގަ ވެސް، އެމްއެންބީސީގަ ވެސް، ޓީވީއެމްގަ ވެސް މަސައްކަތް ކުރި ގޮތަށް ހަމަ ކޮލިޓީ ރަނގަޅު، ރައްޔިތުންނަށް ފައިދާ ހުރި ޕްރޮޑަކްޝަންތަކެއް ނެރެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން އަޅުގަނޑަށް ހަމަ މިތަނާ އެއްވަރުގެ ޓީމެއް ނެތްކަމުގަ ވިޔަސް، އަޅުގަނޑުގެ ޓީމް ހަމަ މޯޓިވޭޓް ކޮށްގެން ރަނގަޅު ވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން އިރާދަކުރެއްވިޔާ. ދެން އަނެއް އަޅުގަނޑު ވަކިވީމަ، އަޅުގަނޑު ދެރައެއް ނުވޭ އިނގޭތަ. މިދެން މިތަނުގަ ތިބި ރައްޓެހިން ދޫކޮށްލާ ދާން ޖެހޭތީ ދެރަ. އެހެންނަމަސް އަޅުގަނޑު ވަރަށް ހަމަ ޔަގީން ކުރަން މިތަނުގަ ވަރަށް ރަނގަޅު ޓީމެއް އެބައި. އަޅުގަނޑަށް ހަމަ ޔަގީން އަދިވެސް ޓީވީއެމް ބީޓް ކުރެވޭނެ އެއްވެސް ޗެނަލެއް ނާންނާނެ އިނގޭތަ. އެ ހަމަ އަބަދުވެސް ނަމްބަރ ވަންގަ އޮންނާނެ. އަޅުގަނޑުގެ އުއްމީދަކީ ވެސް އެއީ. އަޅުގަނޑުމެންނަކީ ޕްރައިވެޓް ބްރޯޑްކާސްޓަރުންނަކީ މިތަނާ ކޮމްޕީޓް ކުރެވޭނެ ބައެއް ނޫން އިނގޭތަ. ހުރިހާ ގޮތަކުން ވެސް މިތަނުގަ އަނެއް ވަސީލަތްތަކުގެ ގޮތުން ވެސް އަދި މުވައްޒަފުންގެ ގޮތުން ވެސް މިއަށްވުރެ ޤާބިލް އެހެން ބަޔަކު އަދި ހިޔެއް ނުވޭ ހަމަ ތިބޭނެ ހެނެއް. ދެން އެހެންވީމަ އަޅުގަނޑު ވަރަށް ހަމަ އުއްމީދު ކުރަން އަދި އަޅުގަނޑު ޔަގީން ކުރަން ޓީވީއެމް ހަމަ އަބަދުވެސް ނަމްބަރ ވަން ޗެނަލްގެ ގޮތުގަ ދެމި އޮންނާނެ ކަމަށް. އެކަން އެގޮތުގަ އޮތުން އަޅުގަނޑު ވެސް އެދެނީ ހަމަ. ތެންކް ޔޫ އިނގޭތޯ މޮންދު. މޮންދު، އަޅުގަނޑު ހިތަށް އަރަނީ މޮންދު ދެން ބްރޯޑްކާސްޓިން ދާއިރާގަ ތިއުޅުއްވީ. އެހެންނަމަވެސް މޮންދުގެ އާއިލާއަކީ ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ވިޔަފާރީގެ ތެރެއަށް، މޮންދު ބައްޕައަކީ ވިޔަފާރި ހަމަ އެންމެ ކުރިން ރާއްޖޭގަ އަދި މާލޭގަ ފައްޓަވައިގެން ހަމަ ކުރިއަށް ގެންދިޔަ. މޮންދުގެ އެހެން މި ސިބްލިންގްސް، ބްރަދާސް ވެސް ހަމަ މިއުޅެނީ އޭގެ ތެރޭގަ. މޮންދު ކީއްވެބާއޭ އެ ދާއިރާއިން ކުރިއަށް ވަޑައިނުގަތީ؟ އަޅުގަނޑު ހަނދާން ހުރޭ ހަމަ އަޅުގަނޑު ބައްޕަ އަޅުގަނޑު ގޮވައިގެން ބެންކޮކަށާ އިންޑޮނީޝިއާއަށާ ސިންގަޕޫރަށާ ތަންތަނަށް ދިޔަ ވިޔަފާރި ދަސްކޮށްދޭންށޭ ކިޔާ، ހިތްޖައްސަވަންށޭ ކިޔާ. އެކަމަކު ހަމަ އެއްގޮތަކަށް ނުޖެހުނޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހައިރާންވި. ދެން ބައްޕަ ވަރަށް ދެރަވެސް ވެފަ ބުނީ ދެން ނުވިޔޭ މި ކަމެއް ދެން. އެހެން މުހައްމަދު އާސިފް ހުންނާށޭ ގައުމަށް ޚިދްމަތް ކުރަން. ދެން ތިމަންނަ އެހެން މީހުން ގޮވައިގެން އުޅޭނީ ދެން ވިޔަފާރި ކަންތައް ކިޔާ. ދެން އަޅުގަނޑު ދޫކޮށްލީ. ދެން އަޅުގަނޑު ހަމަ އަހަރެއް ދޮޅު އަހަރެއް ވެސް ހިނގާދާނެ އަޅުގަނޑުގެ ފިހާރައަށް ނުވެސް ވަދެލާ ވެސް. ހަމަ އެއްގޮތަކަށް ވިޔަފާރީގެ ވިސްނުން ނެތި. އަޅުގަނޑަށް ވަރަށް ގިނަ އޮފާސްތައް ވެސް ލިބުނު ހަމަ ވިޔަފާރި ކުރަން ވެސް. އެކަމަކު އަޅުގަނޑުގެ ހަމަ އެކަހަލަ އެއްވެސް ޝައުގެއް ނެތް. ހަމަ އަޅުގަނޑު ލިބޭ މުސާރަކޮޅާ އެއްކޮށް މި ޓީވީއެމްގެ ތެރޭގަ އަޅުގަނޑު މިއުޅެނީ. އެހެންވީމަ އެގޮތަށް މިދިޔައީ. ދެން މިހާރު އެކަމު ބައްޕަ ދެން ދުނިޔޭގަ ނެތީމަޔާސް އެއްކޮށް އެބަ ޖެހޭ ތަންކޮޅެއް ބޮޑަށް ވިސްނާލަން އަޅުގަނޑުގެ ދިރިއުޅުމާ ދޭތެރޭގަ. އަޅުގަނޑު ބަލަހައްޓަން ޖެހޭ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ފަސް ކުދިން އެބަތިބި. މަންމަ ބަލި އެނދުގަ އެބައޮތް. އެހެންވީމަ އާއިލާއަށް ދޭން ޖެހޭ ވަގުތުވެސް ގިނަ ކުރަން އެބަ ޖެހޭ. ހަމަ އެއާއެކު އަޅުގަނޑުގެ އާއިލާ އަދިވެސް ވިޔަފާރީގަ އުޅޭތީ، އެ ވިޔަފާރި ދަމަހައްޓާ ނަގަހައްޓަން ވެސް އަޅުގަނޑުގެ ކޮންޓްރިބިއުޝަން މިހާރު އެބަ ބޭނުން، އަޅުގަނޑު ލަފާ ބޭނުންވޭ. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ވެސް ވަގުތު ދިނުމުގެ ނިޔަތުގަ ހަމަ އަޅުގަނޑު މި ވަކިވަނީ މިތަނުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ދެން ރަނގަޅުވާނެ ދެއްތޯ. ދެން މިހާރު ވިދާޅުވެއްޖެ އެހެން ޗެނަލަކަށް ވެސް ވަޑައިނުވަނީ ހަމަ ގައިމުވެސް ވިޔަފާރި ބޭފުޅެއް ވެސް ނޫން. ދެން ހަމަ ގައިމުވެސް މިއުޒިކާ ވަރަށް ކާރި ބޭފުޅެއް. އެ ޕެޝަންއެއް އެހެން ނޫންތޯ މިއުޒިކަކީ. މިހާރުވެސް ދޭތެރެ ދޭތެރެއިން ލަވަ ކިޔާލާ ހައްދޯ؟ މިހާރުވެސް އަޅުގަނޑުގެ ރައްޓެހިން، ބައެއް ރައްޓެހިން އަންނާނެ ހަމަ ގެޔަށް ވެސް ކަރޯކޭ ލަވަ ކިޔާލާ ހަދާލަން. އޭގެ އިތުރަށް އަޅުގަނޑުގެ ތިން އަންހެން ކުދިން ތިބޭނެ. ތިން ކުދިންނަކީ ވެސް ހަމަ ލަވަ މުބާރާތުގަ ލަވަ ކިޔާފަ ތިބި ކުދިންނަށް ވާތީ އަޅުގަނޑާ އެއްކޮށް ގޭގަ ހަމަ ލަވަ ކިޔާލާ ބައިވެރިވެލާ ހަދާ. އެހެންވީމަ އެއީ ދެން މިއުޒިކްގަ މިހާރު އުޅެވޭ ގޮތް. ދެން އަޅުގަނޑަކީ ސްކޫލް ދައުރުންސުރެ ގިޓާ ޖަހާ މީހަކަށް ވާތީ ގިޓާ އަދިވެސް ޝައުގު ހުރޭ. އެހެނަސް ވަރަށް ދުވަސްވެއްޖެ މިހާރު ގިޓާގަ އަތްނުލާތާ. އެހެން އަދިވެސް ކޮންމެސް ހިސާބެއްގަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މިއުޒިކް ކުޅެލާނަމޭ. އެހެންވީމަ އަޅުގަނޑު އަދިވެސް ހަމަ ގިޓާގަ އަތްލައިފިއްޔާ ހަމަ ހިފަހައްޓާލެވޭނެ އަދިވެސް އިނގޭތޯ. ބޭންޑަކުން ނުފެންނާނެ ދެއްތޯ؟ ދެން ބޭންޑަކު އަޅުގަނޑު މާ މުސްކުޅިވެއްޖެ. ނޫން އިނގޭތޯ. ހަމަ ހިތަށް އަރަނީ. މޮންދު ދެން ވިދާޅުވެއްޖެ އާއިލާގެ މި މޮންދުގެ މި އަމިއްލަ ފުޅު އާއިލާގެ ވެސް ހަމަ ވަރަށް ގިނަ ބްރަދާސް އަންނަ. ދެން މޮންދުގެ އަމިއްލަ އާއިލާއިން އެބަ ކުދިން އެހެން. ކޮބާތޯ އެ އާއިލާ ދޭތެރޭ ކުރައްވާ އުއްމީދުތަކީ، ކުދިންނާ ދޭތެރޭ ކުރައްވާ އުއްމީދު؟ އަޅުގަނޑުގެ ދޮށީ ތިން އަންހެން ކުދިން ތިބޭނެ. ދޮށީ ކުއްޖާ މިހާރު ސްކޫލް ނިންމާފަ، މިހާރު ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރާ އަދި ކިޔަވަމުން މަސައްކަތް ކުރަނީ. ދެވަނަ ދަރިފުޅު ގްރޭޑް 10ގަ އުޅެނީ. ތިންވަނަ ދަރިފުޅު ގްރޭޑް 4، 3ގަ އެހެރީ، 4ކަށް ދަނީ. އެހެންވީމަ މި ތިން ކުދިންނަކީ ވެސް އަނެއް އަޅުގަނޑު ބޭނުންވޭ ހަމަ ވަރަށް ރަނގަޅަށް ބޮޑު ކުރެވޭ، ބަލާ ބޮޑު ކުރެވޭ ތިން ކުދިންނަށް ވުމަށް. އެހެންވީމަ މި އަޅުގަނޑުގެ މަސައްކަތުން ކަންނޭނގެ އެކަން ވާނީ ދެއްތޯ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ދެން އަޅުގަނޑުގެ ހުރިހާ ވެސް މަސައްކަތަކަށް ވާނީ މި ތިން ކުދިންނަށް ރަނގަޅު ގޮތްތަކެއް މެދުވެރި ކޮށްދިނުން. އެހެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދެން ކުރާ މަސައްކަތުގެ ތެރެއިންނާ އަދި އަޅުގަނޑުގެ ވިސްނުމުގަ ހުރި އެހެން ކަންކަން ހިމަނައިގެން އެ ތިން ކުދިންނަށް ރަނގަޅު މުސްތަޤްބަލެއް ހޯދައިދޭނަން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ. މޮންދު މި ދާއިރާގެ ތަޖުރިބާކާރު އަދި މި ދާއިރާއިން އެހާ ޕެޝަނެޓް ބޭފުޅެއްގެ ހައިސިއްޔަތުން ކިހިނެއްތޯ މޮންދުގެ ޑްރީމް ބްރޯޑްކާސްޓިން ސްޓޭޝަން ނުވަތަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މުސްތަޤްބަލުގަ މި ބްރޯޑްކާސްޓިން އޮންނަން ޖެހޭނީ ކޮން ގޮތަކަށްތޯ؟ މި ޓީވީ ބްރޯޑްކާސްޓިންއަކީ ޚާއްޞަ ގޮތެއްގަ ރޭޑިއޯއާ ޓީވީއާ ހިމެނިގެން ބްރޯޑްކާސްޓިންއަކީ ވަރަށް ގިނަ ވަސީލަތްތައް ބޭނުންވާ، ވަރަށް ގިނަ މީހުން ބޭނުންވާ، ވަރަށް ޚަރަދުވެސް ބޮޑު ބްރޯޑްކާސްޓިން. އަޅުގަނޑު އުއްމީދަކީ މިހާރު ރާއްޖޭގަ މިހުރި ޗެނަލްތަކުން އެކި މީހުން އެއްކަމަކަށް އެބަ ޚަރަދު ކުރޭ ވަރަށް ގިނަ. މިސާލަކަށް ސެޓެލައިޓަށް އިނގޭތަ؟ ސެޓެލައިޓަށް ބަލާއިރުވެސް ޓަވަރުތައް ޖަހައިގެން ވެސް އެންމެން އެ ހުރިހާ ކަމެއް އެބަ ކުރޭ. އަޅުގަނޑުގެ ތަޞައްވުރަކީ މި އެންމެން އެކައްޗެއް ކިޔައިގެން މި އެ ވަސީލަތް އެންމެން ވެގެން ޝެއާކޮށްގެން ކުރެވޭނެ ދުވަހެއް ދުށުން. މިސާލަކަށް ސެޓެލައިޓަށް ޕޭ ކުރާއިރު ވެސް އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވަރަށް ބޮޑު އަދަދެއް، ކޮންމެ ސްޓޭޝަނަކުވެސް ވަރަށް ބޮޑު އަދަދެއް އެބަ ޕޭ ކުރޭ. އެހެންނަމަވެސް މި އެންމެން އެކުވެލައިގެން ސެޓެލައިޓް ބުކް ކޮށްފަ ސެޓެލައިޓަށް ދީފިއްޔާ އަޅުގަނޑު ހީވަނީ ކުރަންޖެހޭ ޚަރަދު ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެ. ހަމަ އެގޮތަށް ޓަވަރުތައް ޖެހުން ވެސް، ޓެރެސްޓްރިއަލް ބްރޯޑްކާސްޓިންގ ޓަވަރު ޝެއާ ކުރުމާ މިކަންކަމަކީ އެންމެން ގުޅިގެން އެއް ޕްލެޓްފޯމެއްގަ ތިބެގެން ވާހަކަ ދައްކައިގެން ކޮށްފިއްޔާ މުޅި ގައުމަށް އޭގެ ފައިދާ ކުރާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުގެ ތަސައްވުރަކީ ރާއްޖޭގަ ބްރޯޑްކާސްޓިން އެއް އިމާރާތެއްގަ ކުރުން އެންމެން ވެގެން. އެހެންވީމަ ވަރިހަމަ 14 ބުރީގެ ވެސް 10 ބުރީގެ ވެސް އިމާރާތެއްގަ އެންމެން ބްރޯޑްކާސްޓް ކޮށްފިއްޔާ އެ ވަސީލަތްތައް ޝެއާ ކުރެވޭނެ، ވަރަށް ބޮޑުތަން ޚަރަދު ކުޑަ ކުރެވިގެން ދާނެ. އެހެންވީމަ އޭގެ ފައިދާ މި ކުރަނީ ހުރިހާ އެންމެންނަށް ހަމަ މުޅި ގައުމަށް. އެހެންވީމަ އެ ވިސްނުން އެންމެންނަށް އައިސްގެން އެންމެން އެއް މޭޒެއްގެ ދޮށުގަ ތިބެ ވާހަކަ ދައްކައިގެން ކޮމްޕިޓިޝަނަކީ އަދި އެހެން ކަމެއް ދެއްތޯ؟ ވާދަވެރިކަން އޮންނާނީ ފޮނުވާ އެއްޗެއްގަ. އެހެންނަމަވެސް ވަސީލަތްތައް ޝެއާ ކުރުމާ، ޔާނީ، އެ ނެޓްވޯކް ކަނޑައެޅުމުގަ މިދެންނެވި ތައްޔާރު ކުރުމުގަ އެންމެންގެ ބައިވެރިވުން ލިބިއްޖެއްޔާ އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑު ފައިދާ ކުރާނެ އެންމެންނަށް ވެސް. އެއީ ދެން އަޅުގަނޑުގެ ތަސައްވުރަކީ އެންމެން އެކައްޗެއް ކިޔައިގެން އެންމެން އެއް ގަލަކަށް އަރައިގެން މަސައްކަތް ކުރާނެ ދުވަހެއް އައުން. އިރާދަކުރެއްވިޔާ އަދި އެ ދުވަސް ވެސް ފެންނާނެ. އިރާދަކުރެއްވިޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޮންދު ހެޔާނބު މެދުވެރިކޮށް މޮންދުގެ އަނެއް ފޭންސް ވެސް ތިއްބަވާނެ އަދި އޯޑިއެންސް އަދި އަޅުގަނޑުމެންގެ ޓީވީއެމްގެ އެންމެންނާ ބައްދަލުކޮށްދެއްވީތީ. މޮންދުގެ ޕާސަނަލް އަދި ޕްރޮފެޝަނަލް ލައިފަށް ވެސް ވަރަށް ހެޔޮއެދެން. ތެންކް ޔޫ ވަރަށް.